హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో మేము యూస్ చేసే డిష్ వాషర్ గురించి చెప్దాం అనుకుంటున్నానండి. మేము తీసుకొని 5 years అవుతుందన్నమాట. ఇది బాష్ డిష్ వాషర్. ఇది 5 years కంప్లీట్ అయిపోయిందండి. మొన్న ఈ 2023 మేకి కంప్లీట్గా 5 years అయిపోయిందనమాట. సో ఇంతవరకు ఏ ప్రాబ్లం లేదు, చిన్న డిస్టర్బెన్స్ లేదండి. చాలా చాలా బాగుంటుందన్నమాట ఈ డిష్ వాషరు. నేను నైట్ మేము మార్నింగ్ నుంచి ఏమేమి వెజిల్స్ అంటే గిన్నెలు, ప్లేట్స్ అవి ఏమేమి ఉంటాయో మనం కట్ చేసినా కానీ నేను ఇక్కడ టబ్ ఉంటుందండి. ఆ టబ్లో కడిగి వెంటనే వేస్తూ ఉంటాం అన్నమాట. తడిగా వెంటనే ఒక్కోసారి సింక్లో పెట్టేసుకొని ఒకటేసారి వాష్ చేసి మనం ఈ టబ్లో పెట్టుకొని యాస్టీస్ పెట్టచ్చండి. లేదంటే టబ్లో వాటర్ పోసి, కొంచెం ప్లేస్ ఉన్న వాళ్ళైతే టబ్లో వాటర్ పోసేసి మన ప్లేట్స్ అన్నీ అందులో వేయాలన్నమాట. మరి పెట్టేటప్పుడు అంట్లు ఎక్కువగా ఏమీ లేకుండా కొంచెం క్లీన్ చేసి వేస్తే చాలా మంచిదండి. మనకి ఏ స్టెయిన్స్ లేకుండా, అంటుకుపోకుండా క్లియర్గా వస్తాయన్నమాట. అన్నీ పెట్టేసుకొని కరెక్ట్గా ఉన్నాయో చూసుకొని, మనకు అక్కడ కంపార్ట్మెంట్స్ ఇస్తారు కదా, మా బౌల్స్ ఎందులో పెట్టాలి, ప్లేట్స్ ఎందులో పెట్టాలి అన్నీ చూసుకొని, ఇక్కడ 2 లిక్విడ్స్ మనకు అవసరం అవుతాయండి. పక్కనేమో లిక్విడ్ ఉంటుంది, ఇటు పక్కనేమో పౌడర్ అనమాట. ఇది డైలీ వేయాలి మనం, ఒక ఎవ్రీ యూసేజ్కి ఇటు పౌడర్ వేయాలన్నమాట. ఇటు పక్క దాంట్లోనేమో లిక్విడ్ ఉంటుందని నేను నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను. అది రిన్సైడ్ అనే లిక్విడ్ ఉంటుందన్నమాట. అది అయిపోయినప్పుడు మాత్రం మనకి ఇక్కడ బోర్డు మీద ఇండికేట్ చేస్తుంది అనమాట. అప్పుడు మాత్రం వేసుకుంటే సరిపోతుంది. మన ఇండియన్ యూసేజ్కి 1.5 hours మనము హాఫ్ లోడ్ అయినా పెట్టుకోవచ్చు. ఎలాగ పెట్టుకున్నా కానీ 1.5 hours మంచిది. ఇందులో 30 minutesలో అయ్యేది కూడా ఉంటుందండి ఫాస్ట్గా. కానీ నాకు ఎందుకో ఎప్పుడూ అది ఒక 2-3 సార్లు పెడితే నాకు అంతగా నచ్చలేదండి. సో నేనేం చేస్తానంటే 1 dayలో మినిమం 1.5 dayలో మాకు ఇవన్నీ పడతాయండి. 4 members ఉంటాం కదా మేము. సో ఇది మాత్రం చాలా చాలా బెటర్ అండి. నాకు మేడ్స్ మీద అంత ఇదిగా ఉండదన్నమాట. వాళ్ళు మన టైంకి రారు. నేను చాలా నీట్గా మన ఇంటిని నీట్గా పెట్టుకోవడం నాకు చాలా ఇష్టం. నా టైంకి నాకు కావాలండి ఒక సిస్టమేటిక్గా. సో నాకు మేడ్స్కి నా టైంకి సూట్ కాదు. ఒకవేళ అలా ఆలోచించే వాళ్ళకైతే చాలా బెస్ట్ అని చెప్తానండి నేను. ఇందులో మనం పిల్లల బాక్స్లే కావచ్చు, టిఫిన్ బాక్సెస్, వాటర్ బాటిల్స్ అన్నీ పోతాయండి. డిష్ వాషర్ సేఫ్ ఏదైతే ఉంటుందో మనకి ప్రోడక్ట్ కింద ఉంటుంది కదండి, అవన్నీ ఇందులోకి వస్తాయండి. అసలు నో డౌట్ యూజ్ చేసుకోవచ్చు. కప్స్, గ్లాసెస్, పిల్లల బాక్సెసే కానీ, కుక్కర్స్ అన్నీ పెట్టేస్తానండి నేను ఇందులో. ఒక అల్యూమినియం ఏమైతే ఉంటుందో అవి మాత్రము, లేకపోతే తప్పర్ వేరు ఉంటుంది. కొన్ని డిష్ వాషర్ సేఫ్ కూడా ఉంటాయి తప్పర్ వేరు, అవి అయితే యూజ్ చేసుకోవచ్చు. ఆ ఇండికేషన్ లేదు అనుకోండి, అవి మనం ఇందులో యూజ్ చేయరాదు. మిగతావన్నీ వస్తాయండి. ఒక అల్యూమినియం మాత్రం పెట్టకూడదు. ఒకసారి మీరు కూడా ట్రై చేయండి. మీకు ఎవరికన్నా అలాంటి ప్రాబ్లం ఉంటే డిష్ వాషర్ కొనుక్కోవాలా వద్దా, అది యూజ్ అవుతుందా లేదా అనే డౌట్స్ అక్కర్లేదండి. ఇంకా కావాలంటే మీకు బిల్ కూడా చూపిస్తాను. మేము తీసుకొని కరెక్ట్ 5 years కంప్లీట్ అయిపోయిందండి. ఇంతవరకు అసలు ఒక్క ప్రాబ్లం కూడా లేదు. ఒకవేళ మీకు కొనాలని ఆలోచన ఉంటే కంపల్సరీ తీసుకోవచ్చండి. థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో నచ్చినట్లయితే ఒక్క లైక్ చేయడం మాత్రం మర్చిపోవద్దు.